เอาอีกแล้ว ว่างเป็นบ่ได้ เอาอีกแล้ว เอาอีกแล้ว หาแต่แนวสร้างแนวเฮ็ด หาแต่แนวเสียเงิน ล่าสุดอยากจะเปิดคาเฟ่อยู่หน้าบ้าน เฮ็ดจั่งใดล่ะบัดทีนี้ ไปหาเซาะหาของมา ไปหาสั่ง อันนี้ก็คือแอปจากจีนเด้อทุกคน ก็ไปค้นหามานั่นล่ะ แอปใดมันถืกก็ไปสั่ง ใช้เวลาส่ำประมาณ 2 อาทิตย์ จากแอปจีนโดยตรง มันก็ถืกอยู่เด้ แต่ว่าก็จักกดอิหยังมา เหมาะๆ แมะๆ กุ๊กกิ๊กกุ๊กกิ๊ก แต่ขอแนะนำเลยว่า ถ้าใครจะสั่งเบิ่งดีๆ เด้อทุกคน บางอันน่ะไม่ตรงกับวิดีโอคลิปที่เขาโฆษณาน่ะนะ คลิปจีนเขาเฮ็ดเนาะ ห่าลางอันเฮาเบิ่งที่เขารีวิวมันดีดี พอซื้อมากล่องแก่งแฮง อันนี้ก็คือรถเข็นเด้อ ไว้ได้ใส่ของ สั่งมา อันนี้หลักสิบเด้ทุกคน อันนี้อิหยังบัดทีนี้ รถเข็น บัดนี้ลากไปบักน้อยนี่ก็มันคักขนาด อยากเก็บอยากเฮ็ดนำเบิดซุอย่าง อันเมื่อกี้นี่ก็จะเป็นพัดลมเด้อทุกคน โอ้ย สั่งมาก็หลักสิบหมดนั่นแหละ ใครอยากจะสั่งนี่ ราคามันถืกอยู่ แต่ว่าราคาเขาเอิ้นว่าอิหยังอะ ค่าขนส่งมันอาจจะแพงนิดนึงอะนะ แต่เฮาต้องสั่งพร้อมกันหลายๆ อย่าง แบบมาส่งเทื่อเดียวแบบนี้คุ้ม เดี๋ยวมันก็ถืกกว่าไทย เบิ่งดู อันนี้ก็สิเป็นซุมท็อปปิ้ง อันที่ว่าจะขายบิงซูนั่นแหละทุกคน เบิ่งดูจักอิหยังมันยอมันแย โอ้ จะเป็นบ่เป็นตาแซ่บ กินได้บ่บุนี่ สั่งมาแล้วก็บ่กล้ากินเด้ เหลียวเบิ่งมันบ่คือแหม อันนี้ก็สิเป็นกล่องอิหยัง กล่องใส่แบบท็อปปิ้งอะนะ ก็สั่งมาสี่อันเลยนี่แบบนี้ อยู่ไทยนี่ประมาณ เบิ่งอยู่ในแอปนะ ประมาณ 300 ถึง 400 บาทเด้อทุกคน อันนี้สั่งมาแค่ประมาณหลักสิบเด้อ คุ้มอยู่ อันนี้ก็สิเป็นป้ายไฟ เอาไว้เขียนเมนูต่างๆ แบบประดับร้านจั่งซี้นะ คาเฟ่แบบกรุบกริบ อันนี้ก็จะเป็นหลอดไฟเด้อทุกคน โอ้ย จักอิหยังดอก แต่ละอันแต่ละอย่าง อันนี้สิเป็นแนวสุบมันล่ะ สุบดากไฟล่ะ จักเขาเอิ้นอิหยังดอก นี่ก็สั่งมาตะพึดตะพือ ก็คิดว่ามันถืกไง ก็เลยสั่งมาหลายๆ ซะ เผื่อมันใช้ได้ แต่ว่าไฟก็โอเคอยู่เด้อ หลอดไฟ แต่ว่าบ่ฮู้ว่ามันสิติดบ่ติดน่ะนะ อันนี้ก็สิลองเบิ่งอีกเทื่อหนึ่ง โอ๊ย